어저께 보시고 마음이 아파가 도끼가 자른 고기 마음이 아파가 이거 차로 싣고 와가지고 이렇게까지 아이고 참. 장단동은 너무 많이 했습니다. 이 정도면 오래 못 가고 예? 그런 생활하고 있구나. 아이고 그러니까 수도하고 전기 뺄게요. 예, 아유 감사합니다. 감사합니다. 예? 아이고 한 개라도 더 기계가 비상 기계가 해주시고 하시려고. 이렇게 부자다 나무 부자. 잠깐 동안에 기계 가지고 나무 부자. 감사 복 받으세요. 어저께 보시고 마음이 아파가 도끼가 자른 고기 마음이 아파가 이거 차로 싣고 와가지고 이렇게까지